바다 수온이 펄펄 끓으면서 국민 횟감 우럭 광어값이 폭등했습니다. 지난 6월 인천 도매시장에서 500에서 600g 우럭 1kg당 16,125원에 거래돼 작년 동기보다 41.8%나 올랐고 90g에서 1kg 광어도 19,300원으로 14% 상승했죠. 뜨거운 바다는 양식 어류엔 치명적인데 26도 넘으면 우럭은 폐사하고 광어는 28도 이상만 돼도 대량 폐사가 발생합니다. 지난해엔 71일간 고수온 특보가 이어져 1,430억 원의 피해액 중 우럭만 583억 원이었는데요. 양식장마다 차광망 설치, 조기 추락, 지하해수 끌어올리기 등 안간힘을 쓰고 있습니다. 하지만 뜨거운 바다가 계속된다면 우럭광어회 맛보기가 점점 어려워질 수 있다는 전망. 여러분은 어떻게 생각하시나요? 좋아요와 구독 잊지 마세요.